สิไปตามหากำเนิดแรกที่ว่ามันปุ๊ดขึ้นมา มันปุ๊ดขึ้นมาจากไสนี่ มันหาต้นไม่ได้ เพราะว่ามันไกลเกินที่จะหา เหมือนกันกับพระองค์หนึ่งนั่นแหละ ที่เพิ่นไปหาที่สุดของโลก ก่อนหน้าพระพุทธเจ้าเฮาอีกเด้ รู้จักบ่ล่ะ ก่อนหน้าพระโมคคัลลาสิไปอีกเด้ เพิ่นกลับไปอย่างรวดเร็วเด้ จิตไปนี่มันบ่ไปธรรมดาเด้ มันเร็วกว่าทุกอย่าง นั่นแหละบ่ล่ะ ตลอด 100 ปีตายซ้ำ บ่เห็นที่สุดของอากาศ เข้าใจบ่ล่ะบัดนี้ ตลอด 100 ปี แต่ว่าขนาดความคิดของเฮาคิดถึงบ้านเดี๋ยวนี้ เห็นเดี๋ยวนี้แหม แล้วเพิ่นคิดหาหม่องมันสุดนี่ มันเร็วขนาดใด มันไกลขนาดใด แล้ว 100 ปีแล้วมันสิไกลขนาดใด แต่มื้อเดียวมันก็ไกลคักแล้วเนาะ แล้ว 100 ปีเพิ่นก็ตายแล้ว วางกายอากาศก็ไปเป็นพรหมไป จั่งซั้นแหละ เปรียบเทียบให้ฟัง แล้วเฮาก็เว้าเรื่องส่วนตัวเฮา เพราะว่าบางอย่างมันก็บ่มีในหั้น เดี๋ยวมันสิเอาพระไตรปิฎกมายันกันอีกเนาะ ในพระไตรปิฎกก็มีในอัคคัญญสูตรบัดนี้ ก็ต่อยอดเอา จักบ่ล่ะ แตกแขนงโดยปัญญาเจ้าของเองเอานำตั๊ว ต่อยอดเอาเอง เพราะว่าปัญหาเหล่านี้เพิ่นบ่ค่อยตอบนะ มันบ่ค่อยตอบ เพิ่นเอิ้นว่ามันเป็นอจินไตย ถ้าเฮาคิดเรื่องว่าเฮาไปหาที่สุดของอากาศ นี่ว่างๆ หาบ่เห็น หนึ่ง มันก็เลยเหมือนกันกับเฮา เฮาสิหาจิตแรกของเฮานี่ เฮาสิไปหาอยู่ไส หาไปก็เจอตลอด เจอการเกิดการตายของเจ้าของเอง หาไปก็เจอตลอด หาไป เฮาก็เร็วคือกันล่ะนะ เร็วกว่าพระองค์นั้นอีกพุ้น หาไปก็เจอตลอด เจอตลอด นั่นแหละ บ่ซั้นเพิ่นสิเอิ้นว่า กูนี่เกิดตายมา กูนี่พบพ้อพระพุทธเจ้ามาหลายคัก 3,580,000 กับ 700 โกฏิ แล้วก็มาบวกอีก 3,500 ล้านโกฏิพระองค์ นี่พุทธเจ้าเกิดยากที่สุด คิดเบิ่งว่าไกลขนาดใด ก็ยังไปหาหม่องกำเนิดแรกของเจ้าของก็หาบ่สุด มันสุดบ่เป็นนะ นั่นแหละเพิ่นจึงบอกว่า เวลานี่เป็นสิ่งที่มีค่า เวลาที่เฮาสูญเสียมาแล้วมาก แล้วตอนนั้นเฮาเกิดตาย เฮาเกิดตาย เกิดตายแบบนี้ ก็บางชาติก็ไปค้างสวรรค์ บางชาติก็ตกนรกอยู่ในหั้นเลย จนกว่าสิเกิดกลับใหม่ รู้จักบ่นี่ คนทุกคนก็เหมือนกัน บ่ต่างกัน เข้าใจบ่นี่ คนทุกคน สัตว์ทุกตนทุกตัวนี่แหละ หรือว่าเฮาไป ในพระพุทธเจ้า สมมุติว่าพระพุทธเจ้าปทุมจั่งซี้ กัปนั้นสิ้นไป ผู้ตกนรกก็ตกอยู่เลย ผู้เปรตก็เปรตอยู่เลย เดรัจฉานบ่มี เรียกว่าในอันตรธานตรกัป เรียกว่านี่ พวกสวรรค์ก็สวรรค์ไป กำเนิดโลกใหม่มาเกิดใหม่ สิ่งใดที่มันยังค้างคาอยู่ เรียกว่าล่ะ ค้างคาอยู่ในจิตแรก จิตแรก อันของ หรือกรรมที่เคยมีกระทำร่วมกัน ซุมนี้ เคยกระทำสมรู้ร่วมคิดร่วมกัน นี่เริ่ม คนน่ะเริ่มเอากัน มีลูกมีหยังมาแล้ว มีลูกมีหลาน มีนั่นมีนี่มาแล้ว ก็มาอาศัยเกิดนำท้องพ่อท้องแม่นี่ เพราะว่าเคยสมรู้ร่วมคิดนำกัน เข้าใจบ่ล่ะ จั่งแตกแขนงออกเป็นลูกเต้าเหล่าหลานขึ้นมา ก็ไปแบบนั้น นี่สำหรับคน สำหรับสัตว์ก็เหมือนกัน ไปเกิดเป็นลูกหมาแน่ ลูกหมู ลูกงัว ลูกควายแน่ ลูกไส้เดือนกิ้งกือแน่ ไปเกิดเป็นนี่ อาศัยตัวนั้นมาเกิดแบบนี้ เฮาเวียนอยู่จั่งซี้ตลอด เป็นเทวดาก็เป็น เป็นเจ้าฟ้ากษัตริย์ เป็นจักรพรรดิ เป็นมนุษย์ต่างดาวก็เป็น จักว่าล่ะ มันบ่แม่นว่าหากะมีเด้